2013년 즐거운 일 가득하셨기를 바라고요 가족과 함께하는 따뜻한 겨울 보내시길 바랍니다 K-Wave 많이 사랑해 주시고요 하시는 일 그리고 하려고 하시는 일들 모두모두 잘 풀리길 바랍니다 2013년 한 해 마무리 잘 하시고요 KBS 아나운서도 많이 응원해 주세요 KBS 아나운서도 많이 응원해 주세요 새해 복 많이 받으세요 KBS 아나운서도 많이 응원해 주세요